어.. 즐거운 시간 배우고 계시지요? 네! 뭐 이렇게 식사들을 하셨나봐요? 술도 좀 드셨나봐요? 네! 너무 부럽습니다. 오늘 또 저도 같이 이렇게 즐기러 왔으니까요. 노래 좀 이것저것 많이 부르고 퇴근하도록 할게요. 혹시 뭐.. 제 노래 중에 아시는.. 아시는 노래나 좋아하시는 노래 혹시 있으실까요? 사랑하는거 아세요? 초원도 아시고 초원도 아세요. 초원도 아세요. 그.. 어머나.. 그.. 아니 알았어요 알았어요. 흑분을 가라앉히시고 제가 이렇게 대충 훑어봐도 남자분들은 거의 안 계시고 여자분들만 계신데 거의 함성소리는 군부대 수준만 먹는 굉장히.. 예.. 흥분 차시는 노래입니다. 모니터 스피커의 엠알 소리를 조금만 더 줄여주셨으면 좋겠습니다. 아.. 다음 곡은 제 신곡 하나 불러도 될까요? 제목이 목포행 완행열차라는 노래인데요. 아.. 이 노래는 신곡이라 아마 잘 모르실테니까 제가 좀 더.. 열심히 한번 불러보도록 하겠습니다. 목포행 완행열차 열심히 부르겠습니다. 고맙습니다. 목포행 완행열차 목포행 완행열차 늦은 밤 홀로 외로이 한 잔 소울의 몸을 기댄다 우리의 사랑은 이제 여기까지가 끝인가요 우리의 삶은 이라고 여기까지가 끝인가요 제가요 인생을 못해요 아직 일을 남아서 어떨까 우리 다시 말할게요 그냥 변이 웃을 수 있네 이런 인생을 못해요 사랑은 이제 여기까지가 끝인가요 오늘의 짧은 이년도 여기까지가 끝인가요 제가요 인생을 못해요 아직 일이라서 어차피 우리의 단시만 할게 할게 그냥 건물이 없을 수 있네 그냥 편이 안을 수 있게 여러분 대단히 고맙습니다 고맙습니다 감사합니다 애플 하실거에요 너무 너무 감사드려요 그래 이제 이런 야외 무대에서 특히나 이제 이렇게 밤 시간에 느린 노래 부르면 분위기가 자칫 잘못하면 가라앉는데요 너무 여러분께서 이렇게 반응을 잘 보여주시니까 사랑을 하는 노래 아세요 여기 지금 밤에 여기만 이렇게 불을 비치니까 벌레들이 막 막아서 막 이렇게 딱 들이받고 난리도 아니에요 제가 노래를 하다가 그냥 웃어도 그냥 그러려니 하세요 아 아